తిరుమలలో చిరుతపులి సంచారం కలకలం సృష్టించింది. గోగర్భం వద్ద ఉన్న మఠాల వద్ద గత రాత్రి పులి సంచరించింది. ప్రహరీ గోడ దూకి మఠంలో ప్రవేశించింది. చిరుతపులిని చూసి మఠంలోని భక్తులు, సిబ్బంది భయాందోళనలకు గురయ్యారు. తలుపులు వేసి ఉండడంతో మఠం లోపలికి వెళ్లకుండా తిరిగి వెళ్లిపోయింది. తలుపులు తెరిచి ఉంటే పులి లోపలికి ప్రవేశించి పెద్ద ప్రమాదమే జరిగేది. గత రాత్రి 11:30 గంటల సమయంలో మఠం గోడ దూకి రావడం, కొంత సమయం పాటు అక్కడ సంచరించిన దృశ్యాలు సీసీ కెమెరాలో నమోదయ్యాయి. అవునరా నిన్నే అట్టే కదా వెయిట్ తీసుకున్నా ఇది ఒక పాయింట్ ఉంది